بسم الله الرحمن الرحيم. ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެއްދުވަހު އެކަލޭގެފާނުގެ ލޮބުވެތި އަނބިކަނބަލުން ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާގެ އަރިހަށް ވަދެވަޑައިގެން، އެކަމަނާ ފެނިވަޑައިގަތީ އެކަލޭގެފާނު ވަރަށް ރަނގަޅު މޫޑެއްގަ ވީތީ. އެހިނދު ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ އެކަލޭގެފާނަށް މި ދަންނަވަނީ ތިމަންކަމަނާއަށް ދުޢާއެއް ކޮށްދެއްވާށޭ. އެހިނދުން ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެކަމަނާއަށް ދުޢާއެއް ކޮށްދެއްވަނީ، اللهم اغفر لعائشة. އޭ ﷲ، ޢާއިޝާޔަށް، ޢާއިޝާގެ ފާފަ ފުއްސަވާދެއްވާނދޭ. ما تقدم لذنبها وما تأخر. އެކަމަނާ އިސްވެގޮސްފައިވާ ފާފަތަކާއި އެކަމަނާ ކުރިމަގުގަ މުސްތަޤްބަލުގަ ކުރެވޭނެ ފާފަތައް ވެސް ފުއްސަވާދެއްވާނދޭ. ކިހާ ރީތި ދުޢާއެއްތޯ؟ މި ދުޢާ ކުރެއްވުމާ އެކީގަ ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާ ހިނިވަޑައިގެން މިފަހުން އެކަލޭގެފާނުގެ އުނގުމައްޗަށް އެކަމަނާ ވެއްޓިވަޑައިގެން. ކިހާ ރީތި މަންޒަރެއްތޯ؟ އެވަގުތު ރަސޫލު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޢާއިޝާ ރަޟިޔައްލާހު ޢަންހާޔަށް މި ސުވާލު ދަންނަވަނީ، ކަމަނާ މި ދުޢާޔާ މެދު ހިތްހަމަޖެހި ވަޑައިގެންނެވީތޯއޭ؟ އެކަމަނާ ވިދާޅުވަނީ، ތި ދުޢާޔާ މެދު ހިތްހަމަ ނުޖެހޭނީ ފަހެ ކާކު ހެއްޔޭ؟ ވިސްނާލައްވާ. ދެން އެކަލޭގެފާނު މި ވިދާޅުވަނީ، އެކަލޭގެފާނު މި ޙަދީޘް ކުރައްވަނީ އެންމެ މުހިއްމު ބައި. ތިމަން ކަލޭގެފާނު ކުރައްވާ ކޮންމެ ނަމާދެއްގަ ތިމަން ކަލޭގެފާނުގެ އުއްމަތަށްޓަކާ ތިމަން ކަލޭގެފާނު މި ދުޢާ ކުރައްވަމޭ. އެކަލޭގެފާނު އަހަރެމެންނާ ބައްދަލުވުމަކާ ނުލާ، އަހަރެމެން ލޮލުން ދެކުމަކާ ނުލާ، އަހަރެމެންނަށްޓަކާ އަހަރެމެން ދެކެ ލޯބިފުޅުވާލެއް ބޮޑުކަމުން އަހަރެމެންގެ ފާފަ ފުއްސަވާތޯ، އަހަރެމެންގެ އިސްވެ ގޮސްފައިވާ ފާފަތަކާއި އަހަރެމެންނަށް ކުރިމަގުގަ ކުރެވެން ފާފަތައް ވެސް ފުއްސަވާ ދެއްވާތޯ އެކަލޭގެފާނު ވަނީ ދުޢާ ކުރައްވާފަ. އަހަރެމެން އޭގެ ބަދަލުގަ އެކަލޭގެފާނަށް މިދިނީ ކޯއްޗެއްތޯ؟ އެކަލޭގެފާނު ސުންނަތަށް އަހަރެމެން އެބަ ޢަމަލު ކުރެވޭތޯ؟ އެކަލޭގެފާނު ދެކެ ލޯބިވާންޖެހޭ ޙައްޤު ލޯބި އަހަރެމެންނަށް އެބަ ވެވޭތޯ؟ އެހެންކަމުން މިކަމާ ވިސްނާ އަހަރެމެންގެ އުޅުންތައް އިޞްލާޙު ކުރުމަށް އަހަރެމެން މަސައްކަތް ކުރަންޖެހޭ. އެކަލޭގެފާނު ދެކެ ލޯބިވާ ބައެއްކަމުގަ އަހަރެމެން އެބަޖެހޭ. އެ ލޯބި އަހަރެމެން ސާބިތު ކުރާނެ ކިހިނެއް؟ އެކަލޭގެފާނަށް ތަބާވެގެން، އެކަލޭގެފާނުގެ ސުންނަތަށް ލޯބިކޮށްގެން، އެކަލޭގެފާނުގެ ސުންނަތުގެ ތެރޭގަ ހިމެނޭ ކަންތައްތައް ކުރުމަށް ލޯބިކޮށްގެން.